రాజన్న సిరిసిల్ల జిల్లాలోని మానేరు వాగు తీర ప్రాంతం ప్రస్తుతం విదేశీ పక్షుల కిలకల రావాలతో కలకలలాడుతుంది. ఇల్లంతుకుంట మండలంలోని అన్నపూర్ణ రిజర్వాయర్ మానేరు తీర ప్రాంత వలస పక్షుల రాకతో ఒక అద్భుతమైన ప్రకృతి స్వర్గధామంగా మారింది. ప్రతి ఏటా నవంబర్ నుండి ఫిబ్రవరి వరకు మాంగోలియా, టిబెట్, సైబేరియా, యూరోప్ వంటి సుదూర ప్రాంతాల నుండి వేల కిలోమీటర్లు ప్రయాణించి అరుదైన పక్షులు ఇక్కడికి చేరుకుంటాయి. ముఖ్యంగా బార్ హెడెడ్ గ్రీస్, పలాస్గల్, పోచాడ్, టిల్స్ వంటి అరుదైన జాతులు మానేరు జలాలపై విహారిస్తూ పర్యాటకులను మంత్రముగ్ధులను చేస్తున్నాయి. గాల్లో చక్కర్లు కొడుతూ నీటి అలలపై తేలియాడుతూ ఈ పక్షులు చేసే విన్యాసాలు ప్రకృతి ప్రేమికులకు, ఫోటోగ్రాఫర్లకు కనువిందు చేస్తున్నాయి. మానేరులో పుష్కలంగా ఉన్న నీటి నిల్వలు, స్వచ్ఛమైన వాతావరణం, చుట్టుపక్కల ఉన్న పచ్చని పంట పొలాలు ఈ పక్షులను ఆకర్షిస్తున్నాయి. ప్రపంచవ్యాప్తంగా కాలుష్యం పెరుగుతున్న తరుణంలో మానేరు వాగు వంటి ప్రాంతాలు ఈ వలస పక్షులకు సురక్షిత ఆశ్రయాలుగా మారడం విశేషం. విదేశీ అతిథుల రాకతో మానేరు తీరం జీవకళను సంతరించుకుంది. ఈ సహజ సంపదను కాపాడుకోవడం మన అందరి బాధ్యత అని పర్యావరణ ప్రేమికులు అంటున్నారు. పక్షులకు ఎటువంటి ఆటంకం కలగకుండా, కాలుష్యం లేకుండా ఈ ప్రాంతాన్ని పర్యాటక కేంద్రంగా తీర్చిదిద్దాలని స్థానికులు ఆశిస్తున్నారు.